nghe tặng học nè chắc là mày nó cứ nhau ban trên nhau video muối hay nhau kịch tha video muối nó kia là khả năng đôi tha bộ giấy mình toàn ở cái hai tha bên nhà nè chẳng ấy ban gì nhung để lên chào tới hay nhung ôi vị thi nông ca phải vô nè tặng học nè đầm bay ao nè tặng học nè nghe vô làm tin chắc ngày đi thập kịch bao nhiêu cứ kẹt tôn chỉ mỗi si ví dụ tiền hai đại si ví dụ nung cứ việc thật là nông ở cái hai tha chuẩn nói cũng muốn nhập nông si ví dụ đại dương ao chỉ mua tha thập kịch ngày đi cứ miên ở bông rồng nè còn xúa tha bông à rồi viêm call hai nằm street đại thật là nông si ví dụ nâng viêm miên ăn tận đấy được đấy chắc ngày đi cứ nhôm trang mau bằng hai nhà đó nia nơi ở chỗ này đang play แต่ตอนฉวยคอลไฮน์นังสวิตนักน้องซีบิวฉันมดนังโจตัวโตจากไหนดังนั้นคือยังเถิดแต่โยนดังฮะป้าคอเชี่ยวไว้สวิตเชี่ยวไว้สั่นเถิดฉันนักน้องซีบิวมวยคือเวียนเมียนคอไฮน์นังสวิตให้เวียนเฉินยังนั่งเตี้ยขวานฮะปัจจุบันเทียบยืนขวาเคยอุจจาระควายนายมวยโจได้เวียนเมียนปรับใบคอไฮน์นังตับปรับมวยสวิตถ้าตาอาของใบคอตับปรับมวยสวิตนั้นคือเชี่ยวไว้ฉันnhôm ban tẹo chiếu nhôm ban mưa ở tân lưu anh xa trở lại hơi kê phải dỗ lẹt mạng vì hiểm kẹt quan tích bên đây tha vì hiểm chở chấm kê phở biện chạy đây chắc là nhôm sầm rái với tay mà đó bên đây tha khô cứ à lấy dương bộ sẽ trên trên cứ chỉ nẹt chặt vô tân ở đây bình chun rồi áo khô đại khô chỉ nẹt cầm tích rưu co bình chọn tân lưu tân đấy nụ chắc mà dương bộ sẽ snap ơi sửa sẽ đáp đó nè nhưng u thì hôi sẽ đáp cứ treat vía hạ tôi chỉ đại dương chấm nó bê đại khô vía hạ tôi chỉ mọt dương chấm và chắc nó bê đại treat chặt vô ở bán ấy muối và nhóc cho từ khô chắc khô cứ chia nhẹ cùng tên và thăng lên cho cua cướp à đang bên đây là execute cứ bình cho từ lơ tần lấy muối nằm chắc nhung bộ sẽ phân nắp hai giờ kia dương nghe vô tích bà sao nhỉ nhung vậy mà nhắc cứ kia dương ạt vô mà chắc khó nhung bộ gì hó việc việc đôi chỉ mò chẳng street việc việc đôi chỉ đại chẳng chắc dương đại khơi ha ở nơi lơ xịp dữ mùi mà sao nhung bộ gì hó khó chỉ mò đại khơi xịp dữ na đại miên mà khó và bấy street đấy ở đại miên đấy là đó ủa nó phải đại mọt miên tầm muối tay miên là hô to bằng bầy chắc ca chạp vô tân đấy cứ lươn khăn mẹ tên bà tay bằng bầy đôi cái hai là tay phè hiểu lái đã chụp bà hay mọt tới tập bia mày toán chắc chỉ hai thơ ấy khô hay nằm street bà dương mơ cho tu tư ti muối cứ khô street smart nè đại dương ao chú mua khoa mà ná cứ khô đó là khoai phai cho nó ăn ti cứ cho nó ăn ti bằng bằng bầy bà cứ miên bằng bối khô bằng bối street có bằng tay mùi thì cái ao chua tha nè ai nái nè phẩm mấy khó ta phẩm mùi street anh ăn cái ao chua tha hai phẩm street chẳng biết việc tôi chỉ mà nữ yên chẳng mà khó nằm street nằm cứ mọt mùi đại quy chẳng nhưng mơ mới thật hai cái ban chỉ kê thôi chẳng cứ kê biên hạt phò cứ ca bệnh chung tân lấy tất với xóm sọ nên hỏi cứ chỉ ăn tận đấy nên khó nằm street hay nhưng mà không tha cả ủ thì hò nấy cứ về nghe xuống sẽ đẹp này nó nghe không ca understand nông ca vô lẹ tôi chỉ mùi nằm khó hay nằm street tới lơ xì bình chắc ở ngày nay miền thì lại đang tập quan đăng tế hai nhưng trong kẹt tầm đằng là ô muối cả tôn chụp mùi là nghệ mấy nhưng mà anh trên video cả tôn mùi ca nhiều quá hai nàng ca mới cho tầm lại clear stock lơ một đề muối bỏ ấy xuống cứ fx của phơi xôn đẹp đi dù chắc ru ruan lá tao phẩm mùi học khi ai thì cho tầm lại trang pin mà qua mà rồi tao phẩm buôn đồ lá sau mà đam buôn rồi cái sao phẩm buôn đồ lá hai đằng là ô tp là nhung trong kháng nó cứ à lỡ ở pre-order tên lơ vô thu sẽ đi mấy cứ ba mẹ chọc hai cứ đọc mẹ có bằng tay ở xa thì miên ca xua rô tràn chị hát thôi nhưng mình tham từ lớp năm nè biết mẹ ca chạy chun từ đó nên dương nông ca priêu đỡ chắc bản thân gì nè đó nếu trong priêu đỡ lươn lươn màu ngày đi máu của tham năm nè ở lớp cái bàn cọ mà nè thì đấy chân sau là bốn nè thế chấm phần năm thế ở bên này dương mẹ ca tham đang nông rất đi bà chưa chỉ muốn nhưng mà mình sẽ muốn nơi video cầu quẹ xuống đây nè đó nè ngày đi chưa chỉ muốn nhưng mà mình sẽ muốn nông thế đấy hỏi ngày đi nhông miên nằm năng là o mũi trong mà chạy chun thế dương chẳng muốn đằng châu ta đo đầm năng là ô năng nhưng trong bà ca pro nè chứ nè và đại chứ nè ta lơ ca kiểu quê ở MSI headset mùi ní là ngày giờ mình đại lẹ khăn đi ca chứ nè có đấy cư dập nhưng mơ ta có thế dập nhưng mà dù có chứ mua tha chia hình ta đại có tờ tua ba là like bé đô hay dù mùi năng nè và
คือก็ตัวบ้านเฉินเชียงเก้ขนมกาญมือขมันแตกอ่ะจังก็ตัวบ้านปูนเนี่ยข้าก็บ้านปีก็บ้านใบบ่าจังไงนี่คือขยมเรยอเนี่ยแต่ก่อนตัวบ้านไปดงไล่ไอ้นาโฮเหมือนเชียวไอ้นักบ้านชาวจีนเก๋คือก่อนเนี่ยชนะแต่ก่อนบ้านเซียก่อนบ้านไอ้คือตัวผมแหละท่านจังปองเชียเฮียตาบ่าเมื่อมดองเทียบบ่าเคยจะบ้าบ่าคือก่อนบ้านชนะตะเลิกกะมวยนี่จังไงนี่คือยกเมียนเกี่ยวเวมวยเทียนหายนายเกี่ยวเวนี่คือไอ้สุไอ้สุโอเคจังไปแผลเนี่ยน้องให้ตามน้องเต้คือไงนี่คือยงมาตัวสปอนเซอร์ไปทางไอซุกท้าวเกี่ยวเวนั่นคือยังอาจโยนลุยแต่เต็มบานเต็มจังอ่ะหวานคือยงเอาไงนี่คือดอกปีบกโชว์คนเดียวแต่น้องตายเนี่ยชนะไม่ได้แบบนี้จังจำตามนั้นแต่น้องคนเดียวทางเต้าเกี่ยวเวนั่นไอเก๋จังอ่ะเรายืนโชว์เมาส์แบบนั้นพิเศษสมัยคนเดียวยังในครั้งไงนี่จังยงช่างแผลแบบนั้นหล่อมวยแต่ต้นฉุบทอสเกมิ่งพูดจะนอนจังโดยยกบ้านเอาเปรี้ยวเด้อตะเลยฉนอนทําไมยังฉนอนทําไมนั่นคือนังเมาดอกในក្នុងអាទិត្យហ្នឹងចុងសัปดาห์តែអាចដល់សัปดาห์ក្រោយបាទយើងអាចទទួលបានរង្វាន់ណាអញ្ចឹងសម្រាប់ធូរចំនួនចាស់ខាងក្រុមហ៊ុនទើបតែផ្ដល់ដំណឹងឲ្យខ្ញុំថ្ងៃហ្នឹងថា model 1តែធូរចំនួនចាស់ហ្នឹងវាគួរសមខ្លាំងដែរហើយមានការបញ្ចុះតម្លៃយ៉ាងច្រើនสมัยคณียืมบ่าจังโมเดลอะไรเก๋ตอนยืมโชว์มือต่างคณีนี่คือเชียร์โมเดล FX ปั๊มเปอร์โซนแผมดียืมมือเปี่ยปิ้งอะไรนี่ดียูดียูได้เมียนกับตัว A U โซน5ปั๊มบุ้ยที่จังโมเดลทูฟนี่คือเวียบปั๊มเปียแต่น้อยกราฟิกการดับประมุ่ยหกที่ไอ้ปราดโดย Ryzen 7 3 750H เชื่อมมือหนังแรมปั๊มไว้ชี้ฮาร์ดดิสก์มาเตะจังอันนี้แม่เพอร์เอสดีเพอร์ฮาร์ดดิสก์ผ่องดังปั๊มเปอร์ดับอิงกับจ่าเวียนี่คือชีรูเรียงมาเวียบ่ะรูเรียงมาเวียนจังไรคีย์บอร์ดเวียคือเวียเมียนโอราซินป่ะเมียนโอราซินเมียนโอราซินต่ำเถอะให้เวียหุ่นเหียงเวียนจังจังต่ำไรปีมลคือต่ำไรเวียไทรเหมือนแตนโลดอมมาป้อนมาร้อยดับผมบุ้นดอลลาร์ก็ผลใต้ดอยซาใต้สรีทำไมเวียใจมาให้จังสรีจังต่ำไรเวียกับตราบานแฝงไรจังคางตรงพ้นกดเวอร์กาเคลียสต็อกเมียนไอท่าคือยืมติ้งบ้านเอากระดาษติ้งบ้านแต่ไหลนั่นคือเมียนแต่เปนั่นเองจังคือยืมแต่กอดช่องตัวบ้านเนอเอาวันแต่เมียนลำไหลทุ่งไทรคือเปนี่ให้เนี่ยนะคือติ้งแต่ยังให้ปวดท่าสต็อกออดเมียนชราเองจังส่วนท่าโป้งลำไหลมันยุ่งช่องดังอ่ะโอ้ยเลื่อนเลื่อนโอเคจังยังปรับเนี่ยนะคือแต่ดอกเตอร์ท่านลุ่นเลื่อนที่สามันจังสมัยทูฟเอฟไอปัมเปอร์ส่วนแถมดียูมวยนี้ผมแปะแต่ละกราฟิกการ์ดเขาดอกมาผมบุยหกที่ไอส์มาบุษริทำไมนุ๊กความน่ะสิวิวเหวี่ยงเตี้ยเชียงไตเต้จังลวดเนื้อขนมดำไล่จ่อตายมาโดนคือจ่อมาซอตรำตายรำบ้วนร้อยกายสับรำบ้วนโดนละจังมีในท้าจ่อหล่อโฮตจะโดนมาร้อยมาไพ่โดนละจังจ่อสหายแมนเต้นแมนจ่อเลนซาวเจ้าหนี้คือจ่อคลังจังสมัยแล็ปท็อปมวยนี่ผมบัวหน่อยใกล้สักผมบัวหน่อยละให้เยอะมากดอกผมบัวหกที่ไอ้เย่ยมกระทาเวียซาซามให้ให้ผัวทาหมดได้ทำไมวิจัยเมาส์กระต่ายเวียเวลโลดอกมาความร้อยได้ช่างกระต่ายแบบปันนี่ยมไอ้แต่ตัวโยบ้านให้สมัยการจอดไฟแบบนี้คือคางกรมพ้นกว่าบ้านกันกู้ผัวทาการจอดไฟนี่แมนจอดไฟได้ฉันไหนเนี่ยนะคือกรมพ้นเกคางมาแต่ให้บนใหญ่ท้องมาสั้นมวยแบบนั้นฉันไหนดอกมาร้อยแบบไฟจะลาเต้อันนั้นคือยมดังช่างมองผัวยมลุ่งไงยมโยเพื่อรอยไปกรมพ้นกับเวียมหมานต่อหมานได้จังอันนี้คือดำนังละอ้อมวยได้ยมจังแผลตะดอกเนียยืมหักตาเนียยืมปวดเต็งเบียดหัวท่าแต่ไหลเลือกนี้คือเวียเตียบแมนเตนผมบัวหน่อยใจสับผมบัวมายมมือตะเลอปลาจับอ้อนเพียบมายืมเต็งยันนะยืมตัวบ้านแต่ดอกผมมวยแห่ดอกมวยแห่ใจเลยไปข้างดอกหมอกปอนใส่บัวนี่อ๋ออันนั้นยมใหญ่ถอนปวดรักปวดไอ้น้ำมันคอยไฟนี่บ้านเราผมมวยหกทีไอ้ให้หมูหน่อยใจหมูให้นักน้องนี่คือเมียนกับตาคอยแสบจังอันนี้ยมวัดโบยยมจังไอ้คนนี้ยืมมาเต้นมาไอ้โบกลุ้นไอ้เตยบักโบไอ้เพียวคือไอ้เพียวมือเคยลุ้นไอ้ขานั่งสดระเบียบไหมมาเต้นเนวีเต้นคือบ้านโบแก่ลุ้นไอ้ไอ้จังอัพกระเด็นจังไอ้ยืมเมียนสเปซออฟไรไอ้เตี้ยจังตักผมไอ้เวนช์ง่ายอยู่บนโมซันยืมโชว์มาดาวแหวกเดียวเวจังบนหนังโชว์ดาวแหวกเดียวเวยมส่งแบบแหลกคันซันและคันบอยเยอะคือได้ได้อัพเมียนพลัดโรเต้
like page share ในวิดีโอนี้เธอไม่เธอเอาแต่ขั้วการบังตุกบอยมเนี่ยต่อคลิปกูจะแนะฉันเนี่ยจังไงนี่ยมีนเดี๋ยวเว็บปีมุกยมมาใจจุนคลิปเยอะมายมเคยเลือดดำท่าสลายก็จะประกาศไปจังไงสู้วันพอตอนนั้นสเปอร์นี่สเปอร์รับสาดแล้วนะสาดแล้วนะทีให้กลุ่มท่าโยลอยเต็งม้านะสเปอร์นี่ไอ้บัตรเพิ่นนี่ติงบนน้าเกี้ยวเวียดำไล่เวียมันม้านี่ก็บนใต้นี่คือเชียงกาทเวอร์ยังปิดเซ็ตบุคคลเอซุในเกจใจชวนตัวแฟนๆจังสะเพิ่นนี่บ้ากะลาเชนม้าโอ้ก็จะได้ยงกับจังเถอะเนี่ยนะเชนม้าอู้นี่เกี่ยวกับมดเนี่ยไงเนี่ยไอ้เมียนรักนั่นนั่งไงเอ๊ะโอ้ลอยก็ไอ้เมียนใบใช้กะลาอยู่ปีอันนี้กะลาใช่เราไปเปียกนะกะลาใช่ไงเมื่อวานเนี่ยจังสะเพอนี่คือขยมเพื่อการ give away จูนเนี่ยออกเนี่ยให้กับขยมส่งออกคนดอกคางเอซูยางพิเศษใดกดเมื่อเคยวีดีโอยงเฮ้ยกดช่างโชว์เลยได้จังกดก็โยเอาวัน give away เอายงเธอวีดีโอสำหรับกาใจเลยจังมีในทางกาใจเลยบอยงปองโอเลยเนี่ยออกเนี่ยช่วยความโตกับการเสียกันไรนึงคือเป็นในทางกรมพลกดตัวสกอร์เลยจังแบบเสนอเคลียร์ยืมครองการช่วยใจเลยโตเคลียร์ตีจังไงขอยรวมกันแต่ทุ่มเติมจังยงโยมาใจเด็กเนี่ยเยอะหนาใบเอ้ยหนาใบเอ้ยเนี่ยเยอะมากเถอะแพ้ต้องเนี่ยให้อวานคือสตาร์อวานสดอวานได้เช่นมีทางกรงคนให้แม่ยงโยลอยเต็มมาเนี่ยดิป้าจังคือเหยียบอวานได้กับเราจังมันโยมาใจเนี่ยเยอะคือหลงป้าอวานตีปีนุ่งคือนี่คือเจียทางเยี่ยมเยอะไอสเปียป้าน่ะอวานเตอร์ฮัตปรานเตอร์ไอเตอร์ปู่ทาสมัยนี้ยังไอ้ย่อนี่เต้ยยังหนักสมัยเชิงเนี่ยตอนบ้านเนี่ยไอ้กับบ้านย่อแต่หักแปรงกับบ้านเนื้อย่อแต่ยังหนักสะเพอกับบ้านนี่คือยังหูจังเต้ยบัดจังมาเลี้ยงมาโจ้ป่ะจังย่อมหนังเอาในทางเยี่ยมในมวยเตี้ยเฉียวมวยหนังสะเพอโอจีนี่จังไอ้นี่โอโอจีหมาเซ็ตสมัยเดียวเวอร์เนี่ยยังจังสักคำนางเนี่ยยังโจรุ่มเลยแต่ก็เลี้ยงไอ้เลี้ยงอย่างบ้านกันเฉินเต้ยนกรงวนกรงคนเคยมาโอ้หล่อบองเอ็มพัวเธอมาหล่อจังเอาทงได้ทงได้แล้วยุ่งใจเลยคือยืนทงได้จังไงนี่มีแต่ปานังเต้ปัสสันใหญ่จังเชี่ยวแต่เลือกไอ้เปอร์โซแบบที่อยู่นี่คือมาเลื่อนผัวทาจมโน้นเมียนกับน็อตอัดชานเต้ให้ดำไล่ผมบัวหน่อยกายสับผมบัวยืนแต่ตัวบ้านตาผมมวยฮอกที่ไอ้ปะจังออกคนนี้ยังแบบการตานาน้องมีดอกมวยนี้ผมเพลชโชว์รูมเลยจังออกคนนี้ไอ้ขย่มหนังเวอร์แต่เราบอกการจับหนังวัวเนื้อไงไอ้จังชุดอยู่มวยมามิสเตอร์แอมพัวในวิดีโอกราวด์แหวกแค่ไหนต่างกันเนี่ยไงนี่ย่อมเมียหนังไว้พิเศษมาใจชุดไหนต่างกันเนี่ยเตี้ยห้อยก็ปัตย์ในครั้งวิดีโอนี้คืออัตวันเชนเกี่ยวไว้เต้จังไงนี่ย่อมเมียนปีวิดีโอแบบเชนจังย่อมหนังเชนวิดีโอนี้ม้วนหายวิดีโอหนังเชนตามกราวด์ในวิดีโอมวยเตี้ยจังจานตามต่างกันเนี่ยในหลังเหตุนี้มองปรางยังนั่งเชนวิดีโอมวยเทียบแต่มีนั่งนั่งละอ้อนเลิกวิละอ้อนใจจุนนั่งคนเดียวจังไงนี่คือขย่มช่างของฮันเนี่ยนั่งคนเดียวนั่งอันนี้พูดทุบเสร็จทําไมก็เป็นแต่มาแต่หมดเดอนี่แต่เราหันเรายังมาฮันคนเดียวบอกว่ายังไงท้ายๆอัตมาหันบอกว่าเที่ยงเต้ปวดฮันมาคือเหี้ยววันมาโยมาละจังยังอันบอกท้ายเอาเหี้ยววันเลยจังอะไรยังแผลคนเดียวยังแต่มาโดนมานี่คือเชียร์ทูสตรีทำไมปู FA ป่ะ FA แผงโซนของมวย I อันนี้เนี่ยยังเลยไหนเนี่ยจัง FA ป่ะ FA แรมโซนของมวย I กับตัวอีเวชมข้างสองขมายคือ HN 100 size 7ที่นายวิมินสปิค Ryzen 7 size 7 0 0 H HD SD พิซาย E แรม 12G แรม 8G ให้ I นั่นคือวิวผมเปะจะได้ VGA ทำไมการพัดวิ่งเย่นั่นคือ MSI คือบานเชนมูลเลยก็เป็นแต่อันนี้คือมาวิ่งเย่โดยMSI โดยสิ่งข้อยเป็นว่าอัดเด็ดติมมูลเด้ช่างวิ่งเย่วิ่งแผลแต่เราต้องคือเหมือนแผลติดดาวจีดีไอตับของมวยฮะทีไอปูนจีแต่วิ่งข้อชิมวยเปิ้ลดับเองไม่ได้ทางย่อมหลังแผลปีหลังนายสมัติพอวิ่งข้อคนนี้มวยเปิ้ลดับเองไกลนาคละช่างยื่นแผลไกลนี่แต่เราต้องคือเอาเลื่อนเลื่อนมาอันนี้คือเผอดอยทโมบิเซลไซส์จะเป็นใบวัดเต้ฉันมีอะไรทาพวก FA แผงโซนของมวยแผงดับอิงยัยช่างไอ้สุดสัตว์คือเบี้ยผมแปะเมาส์ทโมเบี้ยคือเมียนแต่ไซส์จะเป็นใบวัดเมาส์เองได้ผมเปิ้ลดับอิงเมียนหรอฮอตดอกไก่สปาร์ตเมาส์เหมือนยืนคอมเพลคนี้คอมเพลจังปีดองบ้าชัดปีดองไอ้ฉันสมัยแผงดับอิงเบี้ยเมียนแหลกหนาสมัติไกลนั้น
หายยมบาลโกให้ผู้ทาและทำมวยนี้ยมบาลเธอไอเพียวฮะเพียวก็ช่างแต่ละยังไงเยอะนะช่างคือเมาส์ยมบาลสติ๊กเกอร์มวยอันนี้แล็ปท็อปให้ยมบาลมาอมวยเอาให้ให้อะแดปเตอร์เบี้ยคืออย่าเบี้ยงบ้าเพอตำร้อยห้าสิบวัตต์บ้ามาพายบอลเลยนี่ไปช่วยแพมช่างอันนี้เบี้ยผมเพิ่มดอกไปยมส่งมาแชทติคือยมบาลประกันไงมุ่นเนี่ยเปรี้ยวเด้อบ้าผมเพิ่มดอกเองคือผมแปะดอกตับมวยหกที่ไอช่างแพมดอกเองคือเมียนแต่ดอกมวยห้าที่ไอเต้ช่างหัวดอกมวยหกที่ไอคือเมียนเต้นะช่างเมียนแต่การเปรี้ยวเด้อฮะเปรี้ยวเด้อเพิ่มดอกเองนั่นคืออตอนมาเต้ช่างนั่นแหละตะโขยยมบาลดำเนินไปทางคำพูดได้คือตะโขยบ้ามันเอาเลยช่างเนี่ยแต่คนช่างเปรี้ยวเดิมเพิ่นแบบเองเปรี้ยวเดินเลื่อนเลื่อนผัวทาดับเนี่ยคือบรรยายทองมองกระปุกเอาไปเลยก็ปั่นท้ายเนี่ยแต่คนช่างมาขอยมปาโอเคนะแถมเนี่ยเจ้าไม่ได้ท่าเมื่อวิดีโอที่หายเนี่ยแต่คนช่างมาเปรี้ยวเดิมบ้านยมปาโอเคแถมเนี่ยคือชอบไปช่างยมเอาไอ้เนอร์ผมโอ้สั้นแต่ได้แค่สเปกห้าตัวเบี้ยมวยพี่รอยแค่สเปกแต่ได้ช่างแน่ไหนกดแถมแน่จังขอยคือต่อเอาให้นะจังรูร้อนล้างเนี่ยยังจังเปรียวเด้อเปรียวเด้อให้ให้ตอนนี้คือทำเนี่ยได้เอาให้จังยังเมาคือยังตัวบานนี่มาอาปอนปัจจัยนี่กระโปงดับเตอร์ว่าอู้สติ๊กเกอร์ให้ชิ้นมวยหนังมาลุทเทอร์มาลุทเทอร์บางไอ้เมื่อแต่มันโดนตั้งมาบางไอ้เมื่อแต่มันโดนตั้งหัวยงเธอยูอะได้บางไอ้เมื่อมาไม้วิซาได้ล่ะอู้ลอยได้ล่ะจังไม้นี่เบอร์ต้นเฉียนลุ่นในเลติฟ้ายมเคยเหยาะกระมุนลุ่นการนั่งโลดอซานจะเบียได้นะจังคือยื่นไปแบบใจหยาบทุ่งฉลองทำไมนี่คือบานไม้โอเคแล้วยื่นมาเมื่อรุ่งเรียงมานี่คือเชียร์รุ่งเรียงเทอร์สิทำไมยมันมาให้อ่านบอกเข้าให้กับยมันเธอวิดีโอเปรียวเด้อจังยื่นให้เดี๋ยวเมื่อเตยซามันเต้ก่อนในยมช่างไปเชียร์แผลเตะโต้งจมูกแผลดอกอินป้อนดอกอินเข้าขึ้นได้ไรนะเบี้ยเมียนเนี่ยนะเข้าขึ้นจังแมนแมนคิดเทอมแผ่นเราเองมาเพื่อนเราเองเซ่เนี่ยจังได้ทุ่งสิริมุ่นแผ่นเราเองเพื่อนเราเองโดยคะแนนเองแต่ทุ่งสิริในคะแนนยังนะอัดโดยสิริมุ่นเต้ก็แผ่นเราเองเซ่เพื่อนเราเองเซ่จังยมเมื่อแหลกหนาสัมปัตยมแมนแจ้ต่อเลือกเชื่องต่อเลือกข้างมวยนาแผ่นเราเองเพื่อนเราเองยังผู้ท้าแผ่นทุ่งต่อมวยจังอันนี้ยมแผ่นแจ้สไนย์เอาคะแนนยังบ้านดังก็มาเอาท่าเต็งไปเลยแต่พอมวยอัดมันดังปีกัวเหรียญเบี้ยชุบหลอดจังซัววิโซหรือว่าวิตาจะไปซาคาคือบาดดำใช่ป่ะจังจะน้อยตีมวยป่ะเคยได้ไหลนี่ป่ะคือเบียร์เมียนผมหมดแต่เลอะทมอไงเนี่ยอะไรยังเมื่อคืนยังเมื่อบัมเปอร์ดับเองที่เมียนผมหมดทมอได้กายสะบัดเมาตายในเลนี่อัดหนาเต้รอเปย์ยังเมื่อเลอะป่ะไม่ยังยังมาหาเนี่ยรอบนี้นั่นคือทมอเบียร์ตรำตายสายสะบัดใบบัดเมาอ่ะนั่งตีมวยจังไม่ได้ท่าแผ่นดับเองเหมือนเปอร์ดับเองเปอร์ดับเองการเชียร์แผ่นดับเองยังใช้การเต้นะตีปีและทำไว้นี่คือช่างมันกลัวหายหายแต่ยังเปิดเป็นโจมาได้ยังกลัวหายหายยังเคยเดินแหลกคันมุ้ยนายให้พ่อได้เวทมอโต้คือดอยซาเอ้ยจ้าแล้วยังแผลตายไปน้องผมป้าดับเองคือยังตาบานเอสดีปีดาวเหนื่อยตายปรามดับเองนี่ตาบานเอสดีตายมวยดาวไหมก็ปุ่นตายปรามดับเองนี่ไอ้ไทม์ฮาร์ดดิทอมนะไหนเอาชูทาฮาร์ดดิซาตามันมาครบเทียบในชุดทมอเนี่ยได้จะให้เธอไอ้ทมอคือเวกัสเป็ดป่ะกวางก็คือเวลาฮาร์ดีนั่นเองช่างอันนี้คือแทนซาตาฮาร์ดีบ้านแต่เปิดหน่อยไอ้ไทม์บ้านไอ้ไทม์บ้านเอสดีโยมองช่างนี่คือเชี่ยจนน้อยปีได้เขาคนนี้แต่ต้องจะมวยแผ่นดับเองหนึ่งเปิดดับเองช่างยมกวางมือหายเอาให้ไอ้ยมหนึ่งตรับรีวิวศูนย์ไม่ได้ทางยมหนึ่งทัวร์การรีวิวยมกับพวกมาทอดกับพวกอะไรให้ยังการเธอเทสติ้งให้ตัวของเธอได้ช่างนี่คือเชี่ยดังมวยบ้านสั้นอย่างนี้ยังช่างมาเต้นแปรมดับเองคือเมียนลุ่มเฉียบพลอยกาในวีเต็งหนึ่งวีสโตนหนบอมไล่บอมเบี้ยคือบอมไว้ร้อยไก่สับผมบุญอะไรเนี่ยน้องเนี่ยน้องตัวปานในผมบอกสังขารนี่คือแค่สมัยมวยเพียร้อยไอเคียงเว่ยช่างวิดอมวยนี่เนี่ยปานังเต้ช่างนี่คือเชียร์รูปเรียงบอมเบี้ยไทยวิดอมวยนี่เอียงแวงที่ย้ายผัวไหนซ้ายช่างบอกเสียไอเคียงดังไอบ้านชาวล้อเราเบียงปรามดับเองอย่างเปิ้ลดับเองของไอเคียงเต็งเต้เมียนกาสังไซไอยังช่างปานังเอาคนเนี่ยน้องเนี่ยสมัยการนั้นนะในสันติช่างเชียวตะลึงปรามดับเองคือเมาดอสต็อกหายไอ้มีนจำนวนเต๊ะช่างมาซะเนี่ยแหละช่างเชี่ยวเชี่ยวหายแต่หลายเวทรำแต่ไหวไกลสมุนหลายช่างเอาคนในเยอะแต่การตั้งนานองค์วิโดมวยนี้มาซะเนี่ยมีนถึงเอาเนี่ยตอนอยู่มวยทางไทยก็มันเต๊ะตรอกคำบรรยายของเชื่อมอยู่มวยยามาดิเซย์พูดในวิโดกราวแหวน